จังหวะป่าวน่ะจริงๆฟ้องทุบไปมั้งเนาะอ่ะเราดูป่าวมั้ยล่ะสําหรับจังหวะอยู่เย็นตรงบ้านตรงนี้เนี่ยบ้าสุดเลยก็ซึ้งซ่าอ่ะเนาะก็ซึ้งซ่าอ่ะเนาะไอ้หลุพัทยาเลยเนี่ยไอ้แพทจินตรงทับป่าวไล่ดูอ่ะดิถ้าว่าคงเปลี่ยนแล้วดิโอเคเดี๋ยวเดี๋ยวไม่รู้ซึ้งซ่าจริงโอเคโอเคแกเอาหลู600ซีนเนาะเราพวกเรา600ซีนเราเน้นเล่นชิ้นป่ะต่อมั้ยเราดีอวายกะดีวายเนี่ยมาเราเมเว่ว่าได้บอร์ดาร์เนี่ยนามเองของเราเราแท้ตาไปบาเลยครับเนี่ยอะดีแท้มาตะเกณฑ์รู้ตริถาไปจีเนาะดีโดမျိုးอวายตะคอกเปลี่ยนชิ้นป่ะเนาะดีโดอวายเนี่ยเนี่ยจี้หาดูล่ะดีโดเนเนอวายจี้มั้ยเนาะวายติ๊ดๆๆๆเนี่ยนามเองติ๊ดๆนี่ดูล่ะอะแล้วดีกองอ่ะดีๆอัสเซทเนี่ยตัวเหลวว้ามากกว่าเหลวว้าไปมาดีอัสเซทนี่นาโอ้ทักเนี่ยโจจไปဆိုရင်ဒါป่าวไปกว่าตะบอป่าวเนาะอะแล้วตัวหลุดเลยมาอ่ะတော့ဒီအကြီးတွေတို့လားဒီအကြီးတွေကြတော့လေဘာဖြစ်လို့ဆိုဒါတွေကမဲအများကြီးဝယ်သမားတွေတဘောမှာဆို900ဘူးငါးဆိုနမဲ9ကထည့်ပေးရ9ကထည့်ပေးဆိုတော့သူကအကွင့်ရနေနဲ့ကြီးသွားတယ်တော့ပေါ့နော်ဒီတိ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 လေးရတယ်လားဒီတိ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 လေးရအဲ့ဒါမဲတရားဝယ်သွားတယ်သူတစောင်းတစောင်းလေးယူသွားတယ်သမားတွေဟမ်အဲ့လိုအကြီးအကွင့်ကြီးတွေကမဲအများကြီးယူတယ်သူရေနော်โอเคတဘောပါပြီနော်အဲ့ဒါဆိုရင်ကျွန်တော်တို့တဘောပါပြီနော်တော့ကြာနေ bro ဟိုအိုင်းဟိုတက်အောင်နမဲဒါအကြီးကျွန်တော်နမဲကတိတိလေးဖြစ်နေပါဆိုအဲ့လိုလာမှာဆိုတော့ยินดอเลยอ่ะตรุตรุยินดอเราเรางางาไทม์พอดแล้วสิยินดอเลยอ่ะโอเคนะยายามาได้โปรเจกต์จริงๆเราสตาร์ทไปแล้วบาเนาะโอเคเราเอาเรามาพอดอย่างเราสตาร์ทไปแล้วบาสตาร์ทไปมาเลยเราเนี่ยอะคือเราเราอะคือลงไปในสุดเลยป่ะเนาะเราดีตะเกโหเราเนี่ยแฟนนี่เราอเมริโลอาไปเนี่ยเราชิตะเงินจริงนี่แท้ก็นี่นอกไปแล้วตะเกโหฟ้องต้งโลไม่ยะบะเนี่ยฟ้องตะเกโหสุบยะตัดเลยตะเงินจริงเนาะตู่ไอ้เหล่าမျိုးเตียอ่ะตะเกโหฟ้องไม่กางแล้วตู่เตียตะเกโหฟ้องอ่ะเกงซ้อโลไม่ยะอูเนาะอะไรเหมือนตัวเดียวกันกองပြီးတော့ပောက်သွားပါသေးတော့ကြာဒီနားရေစူတောင်းပေးလိုက်ပါတယ်ခင်ဗျเนาะအဲ့တော့တငယ်ချင်းရေကန်ကောင်းပါစေကျွန်တော်တို့ iPad ရင်ဖောက်ပေးမယ်စိုက်တော့ဖောက်မယ်เนาะကျွန်တော်တို့ iPad ရင်စဖောက်မယ် iPad ဂျင်တိုင်းเนาะ iPad ဂျင်တိုင်းတခါပြန်ပြောပါ iPad ဂျင်တိုင်းအာ60နဲ့ 4GB Wi-Fi only အမဲအောင်လေးဖြစ်ပါတယ် parking Thai brand Armagan တစ်နှစ်ပါပါလဲ plastic ကအစားမခွာရသေးပါဘူးတငယ်ချင်းကုရှိရမကိုဖောက်ပါเนาะโอเคကျွန်တော်တို့အာဖောက်ပေးမယ်စပြီးတော့ဖောက်ပြီးကျွန်တော်တို့ဘသူပေါ့မလဲဆိုတော့ကျွန်တော်စပြီးတော့ကြည့်ရမယ်โอเคနော်ကျွန်တော်စရပေါ့1 2 3ပေါ့ပြီပထမအဦးဆုံး iPad ဂျင်တိုင်းပေါ့မဲသူကဘသူဖြစ်မလဲဘသူဖြစ်မလဲဟေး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 တရားတရားပေါ့တာခင်ဗျာခုနေဟာခုနေရနေโอเคနော်ဒီမှာတော့ iPad ဂျင်တိုင်းပေါ့သွားဒီတရားဖြစ်ပါတယ်နော်ဘုံဝင်ဘုံဝင်Hello bro. Hello. Hello bro, မင်္ဂလာပါ။ဟော။ bro ကျွန်တော်အသိလား။သူလည်း bro ကျွန်တော်မသိဘူးလား။ဟောကိုလီပါလား။ဟုတ်ကဲ့။ဟောပါဘာဖြစ်လို့။အခုပါလဲဦးနဲ့။အခုလားကျွန်တော်ဂိမ်းဆော့။ဟောဂိမ်းဆော့နေလား bro ။ bro bro တုံးနေတဲ့ဖုန်းကဘာဖုန်းလဲ။အာကျွန်တော်တုံးနေဖုန်းလားဟောလေ။ဘယ်မီနောက်နိုင်လို့။ဆော့ရအဆင်ပြေလား။ပြောပါဗျာဟုတ်လားဟောအရေးမင်းတက်ဖြစ်တယ်ဗျာဟောတက်တယ်ဗျာကျမတက်ဩတော့ iPad ဂျင်တိုင်းရရင်ကောင်းမလားအာကောင်းပါကောင်းတာဗောဟုတ်လားဘလို့ဘလို့လိုက်မတက်လာအခုဘလို့ဘလို့ iPad ဂျင်တိုင်းပေါ့သွားတယ်ဘလို့သိလားကျွန်တော်လားအေးလေဟုတ်လားဟုတ်အာဘလို့လိုက်လိုက်တက်လာလိုက်တက်လာလိုက်ရှင်တက်လာခဲ့အခုအေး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 ဟုတ်လားဟုတ်လားဘရဘရခန်းစားချက်လေးတခြားတော့အာခန်းစားရအရန်ကြော်လာပါဗျာကြော်တော့ဟောပါဖုန်းလောင်းလောင်းတော့လေးပေါ့ဟာဟုတ်ကဲ့ဘင်းပေါ်မှာလဲမယ်လို့ဩအတိရွာတော့ဟာအတိရွာတော့ဗောအဆင်ပြေသွားတော့ဗောအာအရန်ပြော့ရဲ့ဗျာအာအရန်ပြော့ရဲ့ဗျာโอเคဒါလည်းအကြီးဆုံးအများကြီးတင်ပါတယ်ကျွန်တော်တို့ဆက်ပြီးတော့လှည့်လာအောင်မယ်โอเคဟုတ်ကဲ့ပါဟုတ်ကဲ့ပါမနှောက်မနှောက်ရှက်တော့ပါဘူးချလိုက်ပါရသူကချပါလေဟိုင်ပိုင်းတစ်ချက်ဈေး1500ရှိတယ်အာမကန်နှစ်နှစ်ပါတယ်တက်စကိုဟုတ်တယ်ဘရာတိုင်းမလုပ်ပြီးတာဗျမြန်မာကျတော့ကျွန်တော်ဒီချိန်မှာ iPad တွေပါပေါက်သွားတယ်ပို့လိုက်လို့မရဘူးဆိုလီးလီးဖြစ်မှာ bro ရဲ့ဘယ်သူလဲရ what ဘယ်သူလဲမသိဘူးလဲတော့ဖုန်းထုတ်လိုက်ဖုန်းထုတ်လိုက်ฮัลโหลมิงลาบาโอเคเดี๋ยวอ่ะโปรโปรจังไม่ติดอ่ะไม่ติดอ๋ออาจารย์เนี่ยจะอู้เลยเปล่าอาจารย์ว่าคงติดเหรอหรออะคุณโปรบ่เล่าล่ะจ้าตะมิซ่าเนี่ยอ๋อโปรโปรจังตะเกไม่ติดอยู่ล่ะ
จะรอจะโกลีแมนจะเราดิโกลีแมนเราเขาเลยจะโกลีแมนมาเขาเลยแล้วจะช่วยมาเมย์แบบว่าล่ะเขาเลยคุณจะต้องไม่เวรอะไรคุณเขาล่ะบรูบรูไลฟ์วินนี่ชัดได้ไรจีดิฮัลโหลบรูเอ้ยด้วยบิล่ะบรูโปรไฟล์น่ะล่ะเขาเลยเนาะบรูได้มาไฮไปอามากันนั่นนี่ป่าเลยประดาอีนั่นนี่ดูมาดูคู่คู่พี่เองเจ้าชิบยาบูลาลุยาไปเนาะตามากันนั่นนี่ป่าที่เปลี่ยนเลยไปมั้ยเนาะโอเคโอเคเจ้าวุ้ยจีนอาจารย์เจ้าพัฒนาชีโร่สิบปีตัวพี่เอ๋ยส่งเองจะบรูสิบปีตัวพี่บรูเองสิบปีตัวพี่เจ้ามันได้พี่ยาบูไปเลยไหมประดาเจ้าโอเคประดาเจ้าเลยประดาดีเจ้าดีเกมีพี่สี่ยาวเย็บไปบูประดาเลยสาฟงนับแบนเนี่ยเช่นลิปูร่าเก็บไปเนาะประดาเนาะพี่โอเคโอเคโอเคตัวรู้จริงเนี่ยตัวจ่ายไม่จริงเนี่ยไม่รู้ขันซ้ายเจลี่ขันซ้ายเจลี่นี่แหละขันซ้ายเจลี่ตัวเจียวเลยพี่อ่ะเขาตัวเวจีเนี่ยตัวเวมันไหนเลยเจ้ามันจะลงมวยไม่จริงเนี่ยอ๋อบรูแกงก้อนเลยพี่อ่ะจีซูย้ายที่มาเลยบรูที่เกี่ยวกับเจ้าพี่บอกเลยที่เกี่ยวกับบรูที่เกี่ยวกับโอเคสองแกงก้อนเลยบรูจังเลยต้องละต้องนี่ชีวิตเลยมั้งอาทิตย์ยันเลยไปไหมมาบูเลยนั่นเนี่ยดูยากเลยบรูทำไมตั้งคิวเนี่ยไอ้สิจะปุ๊บไปได้ไหมเนาะมันเป็นใจนะบรูโอเคโอเคว่ะบรูอารู้สูงไงคนละคู่จำไหมคนละคู่ว่าบาดเจ็บเนี่ยสุดอ่ะดีกับจีเอ็มจะเสียเนี่ยนะตีเส้นงับยาวไหมจะบอกนี่สิบไปว่าเนี่ยแต่งับปีได้เป๊ะอ่ะปุ่มเล่นเนี่ยหนึ่งเว้ยเนาะบาดจะไม่รู้เป๊ะดูดีที่มาสุดอ่ะพอมันก็สายได้ไปเอ๊ะดีเนี่ยจ้ะดีเนี่ยจ้ะดีเนี่ยดีกองดีกองอะดีกองไอ้กองเอาเด้อGame Manager နဲ့ Gaming PC များမှာယူချင်ပါကကျွန်တော်ကိုယ်တိုင်ရောင်းနေတဲ့ Device Gaming Shop မှာဝယ်ယူနိုင်ပါတယ်ခင်ဗျာဝယ်ယူနိုင်တဲ့ခင်ဗျာများအောက်မှာကျွန်တော် link လေးချပေးထားပါတယ်ဒီ link တန်းဝင်ဝင်ပါပေးအတုများကိုလည်းသတိထားကြပါသတို့ရဲ့ကျေးဇူးများရည်တင်ပါတယ်တွေ့ပြီနော်အဲ့ဒီကောင်၅ခုထပ်ပေါက်ပေးမယ်ခု Let's go ဘူပေါအောင်လို့မသိဘူး Hello မင်္ဂလာပါဘူပေါမလဲတက်กว่าโอ้กูเซี้ยมาทีละกว่าเนเน่ไม่รู้เลยว่าตัวกูเล่กูเล่งั้นแล้วตัวที่มาเลยอย่างนี้ที่มาแล้วก็เมาตัวไหนมีว่าดีเดียวว่าง่ายเอาไว้ว่าเดียวง่ายเอาไว้ว่าเดียวคือฉันรู้ทัดตัวมันนี่ตีอ๋อเหรอเฮ้ยอาจจะดีเดียวอ่ะอ๋อมือมาตุ๊ดทับเราละมั้งตุ๊ดเจ้าละงั้นก็มาดีกว่าละดีเดียวว่าแม่นักข่าวเว้ยว่านักข่าวเว้ยตะข่าวก็ตุ๊ดนั่นแม่เนี่ยตุ๊ดนั่นแม่เนี่ยเว้ยละตุ๊ดนั่นแม่เว้ยละตุ๊ดเงยจีนอะไรจะเส้นเว้ยละอ่ะแล้วสองแยกกันก่อนละบ่ตัวไอ้เป็ดเป่าเลยตุ๊ดไม่ละไอ้เป็ดเป่าละอันนี้ใช่ไหมไอ้ไฟละเออไอ้เป็ดตุ๊ดเป่าเลยตุ๊ดเงยจีนอะตะจอมตัวตะจอมตัวเว้ยว่าละตัวไอ้เป็ดเป่าเลยตู้ตั้งเงินเจียะ299จะได้ไอ้เกมเมอร์จะเป่าเลยยังโอ้แก่ก้องไหลดาเพราะฉะนั้นนามเองนักกู้เอาคว้าได้นะเว้ยว่าทีมาจ้ะเนาะเดี๋ยวดูเดี๋ยวดูบอยไม่ใช่ดิบอยตะดูดิฮะดูแล้วไม่ถึงงานแล้วไม่ถึงนำมานำมาพัดลมมาเดาดากินยินนำมาเพื่อนไหมง่ายต้องกินยินนำมากินยินสิเด้อดูแล้วไม่ถึงน้องส่งเตยดูยามเตยมาเลยวะง่ายอะตามมาเลยคนนี้